ހުންނާފަ 3 އަހަރު ނުވަނީސް ކޮންފަދަ އަނިޔާވެރިކަމެއްތޯ ތި ދައްކަވަނީ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން އިނގޭތޯ، ސަރުކާރު އެބަ ޖެހޭ ގާނޫނު އަސާސީގެ ތެރެއަށް، ޤާނޫނީ އިމުގެ ތެރެއަށް ވަންނަވަން. އެނޫން ގޮތަކަށް ވެރިކަން ކުރަން ގަސްތު ކުރައްވާނަމަ، ރައްޔިތުން ތަޅާ މަރައިގެން ބިރުދައްކައިގެން އަނިޔާވެރި ހާލުގަ މިކަން ކުރަން ގަސްތު ކުރާނަމަ، މި ފުރުސަތު މިއަދު ރައްޔިތުންނަށް ދެވޭކަށް ނެތޭ. މީ 21 ވަނަ ގަރުނުގެ ތަހްޒީބީ ދުވަސްވަރެއް. މީކީ ޚުދުމުހުތާރުކަމާ، ކަރަންޓާ، އަލިފާނާ، ދަގަނޑު މުގުރުން ވެރިކަން ކުރަންވީ ދުވަސްވަރެއް ނޫނޭ. ވަރަށް ސާފުކޮށް ނޫންތޯ ގާނޫނު އަސާސީ އިމުގެ ތެރޭގަ ރީތިކޮށް ނޫންތޯ ވެރިކަން ކުރެވެން އޮތީ؟ ކީއްވެގެންތޯ މި ހައްދު ފަހަނަޅާ ދާން ޖެހިގެން މިއުޅެނީ؟ ކީއްވެގެންތޯ މިހާ އަނިޔާވެރިވާން ޖެހިގެން މިއުޅެނީ؟ މީގެ އެއްވެސް ސަބަބެއް ނެތޭ އިނގޭތޯ. ރައްޔިތުންގެ މައްޗަށް އަނިޔާވެރިވުމާ ޚުދުމުހުތާރުކަން. ދެންމެ އިމާދުވެސް ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެންނަކަށް ދެން ވިސްނާނެ އިތުރު ގޮތެއް ނެތް. ތިމާޔަށް ލިބުނު އަނިޔާވެރިކަމުގެ ބަދަލު ރައްޔިތުން ކިބައިން ހިފުން ފިޔަވާ އިތުރު އެއްޗެއް ގޮތެކޭ ނެތް ބުނެވޭކަށް. އެކަމަކު ދަންނަވަންތޯ އެ ނެތެއް ނޫންތޯ އެ ވާހަކަ ދެއްކޭކަށް. އޭރުގަ އޮތް ގާނޫނު އަސާސީއަށް އެ ދީފަވާ ބާރުތަކާ އިޚްތިޔާރުތަކުން އެ ދުވަސްވަރު އަދި ކޮންމެ ގޮތަކަށް ކުރި ކަމެއް ކަމަށްވީ ނަމަވެސް، މިއަދު ނެތެއް ނޫންތޯ ބަހަނާއަކަށް ދައްކާގެން ރައްޔިތެއްގެ، އެންމެ ރައްޔިތެއްގެ ގާގެ އިނގިލި ކުރި ޖައްސާލަން ވެސް ނެތެއް ނޫންތޯ ފުރުސަތެއް. އެހެންވީމަ މިކަމާ ދޭތެރޭ ހަގީގަތުގައި ހަމަ އަޅުގަނޑުމެން ކަންބޮޑުވާތީ، ދެރަވާތީ މި ވާހަކަ ދެއްކެނީ އިނގޭތޯ. މި ހާލަތުގަ، މި މައްސަލާގަ އަޅުގަނޑު ފެލާލިޔަސް، އަޅުގަނޑު ކޮރާލިޔަސް، އަޅުގަނޑަށް ކޮންމެ ގޮތެއް ހެދިޔަސް، އަޅުގަނޑު ކިސްކިސް ކޮށްލިޔަސް، އަޅުގަނޑުގެ ގާން ނިކުންނަ ހަމަ ކޮންމެ ލޭ ތިއްކަކުން ވެސް ބުނާނީ، އަބްދުﷲ މުޙައްމަދު އެހެރީ ޣައިރު ގާނޫނީ ގޮތުން ހައްޔަރު ކުރެވިފައޭ، ގާނޫނު އަސާސީއާ ހިލާފަށް ހައްޔަރު ކުރެވިފައޭ. އޭނަ ބަންދުން ދޫކުރާށޭ، އޭނަ މިނިވަން ކުރާށޭ، މި ގައުމަށް ގާނޫނުގެ ވެރިކަން އިއާދަ ކޮށްދޭށޭ، ގާނޫނުން ބޭރަށް ނިކުމެފާ ތިބި މީހުން ގާނޫނުގެ ތެރެއަށް ވަންނާށޭ، އަދި އަބްދުﷲ މުޙައްމަދު ގެއްލިފާވާ ހައްގުތައް އޭނައަށް އިއާދަ ކޮށްދޭށޭ. ހުރިހާ ކަންކޮޅުތަކުން. މެރި ދެލޯ ދާއިރު ވެރިން އަނިޔާގެ ދަންމަރު ރޯކުރާ، ވެރިކަމެއް މިކަހަލަ ދުށީމުތަ ރައްޔިތުން ހިތްދަތިކުރާ. އާދެ، ދަންނަވާލަން މި ބޭނުންވަނީ މިބާވަތުގެ ބިރުދައްކާ ވާހަކަ ނުވަތަ ބިރުދައްކަން ކަންތައްތައް ކުރިޔަސް، އަދި ރާއްޖޭގެ ތިއްބެވި ފަނޑިޔާރުން ވެސް، އަދި މުއައްސަސާތައް ހިންގަވަން ތިއްބެވި ވެރިން ވެސް، އަދި ފުލުހުންނާ ސިފައިން ވެސް ތިބޭފުޅުން ޖެހިލުންވެ ވަޑައި ނުގަންނަވާށޭ. ތިބޭފުޅުންނަށް އޮތް ޤާނޫނާ ޤާނޫނީ ހުދޫދުގެ ތެރެއިން ތިބޭފުޅުން މަސައްކަތް ކުރައްވާށޭ. އާދޭސްކޮށްފައި މި ދެންނެވީ އެއީއޭ މި ޤައުމުގެ ސަލާމަތާ އަމާންކަމަކީ. އާދެ، އަޅުގަނޑު އެއްވެސް އަނެއްކާވެސް ދަންނަވާލަން އެކީގަ ސަރުކާރު ހިންގާ ފަރާތްތަކުގަ އަދި އެމްއެންޑީއެފްގެ ޗީފް އޮފް ސްޓާފަށް އެއްވެސް ޝަރުތެއް ނެތި އަބްދުﷲ ޣާޒީ މިނިވަން ކޮށްދެއްވާށޭ، ދުސްތޫރީ ހަޔާތަށް އެނބުރި ވަޑައިގަންނަވާށޭ، އެއްގޮތަކަށްވެސް ތިހެން ނަހައްދަވާށޭ. އަޅުގަނޑުމެން ވާހަކަތަކާގެން ކުރިއަށް ދާނީ ދެންމެ އަޅުގަނޑުމެންނަށް ލިބުނު ޚަބަރެއް ދަންނަވާލާފަ. އާދެ، ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ރައީސް އުމަރު ނަސީރު ހައްޔަރުކުރަން ކްރިމިނަލް ކޯޓްގެ އަމުރަކަށް ފުލުހުން އެދުމާ ގުޅިގެން ކްރިމިނަލް ކޯޓުން އެފަދަ އަމުރެއް ނުލިބޭނެ ކަމަށް ވިދާޅުވުމުން ހައިކޯޓުގަ އެ މައްސަލަ އިސްތިއުނާފް ކުރެވި، ހައިކޯޓުގަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން އެ މައްސަލާގެ އަޑުއެހުން ވަނީ ބާއްވާފަ. މި އަޑުއެހުމުގަ އަޑުއެހުން ފަށަމުން ފުލުހުން ބުނެފަވާކަމަށް މިވަނީ އުމަރު ހައްޔަރުކުރަން އަމުރަކަށް އެދުނީ 23 ޖެނުއަރީ މުޒާހަރާ، އެހާ ހިސާބަށް ވިދާޅުވެފަ ފުލުހުން ހުއްޓާލެއްވި ކަމަށް ވަނީ. ދެން އިތުރު އެއްޗެއް ވިދާޅު ނުވާ ކަމަށް. އަދި އެހާ ހިސާބުން ދެން ފުލުހުން މި ވިދާޅުވަނީ މި މައްސަލަ ގެންދަން ބޭނުންވަނީ ސިއްރު އަޑުއެހުމުގެ ގޮތުގަ ކަމަށް. އެހެންނަމަވެސް، އެހެން ވިދާޅުވުމާ ގުޅިގެން ހައިކޯޓްގެ ތިން ފަނޑިޔާރުން މަޝްވަރާ ކުރައްވާފަ އެގޮތަށް ސިއްރު ބައްދަލުވުމުގެ ގޮތުގަ، ސިއްރު އަޑުއެހުމުގެ ގޮތުގަ މި މައްސަލަ ކުރިއަށް ގެންދާ ގޮތަށް ނިންމަވާ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހައިކޯޓްގަ މި މައްސަލާގެ އަޑުއެހުން ކުރިއަށް ގެންގޮސްފަވަނީ. އަދި މިހާރު އަޑުއެހުން ނިންމާލާފަ ވާއިރު ފަނޑިޔާރުން ވިދާޅުވެފަ ވަނީ މައްސަލާގަ ވަކި ގޮތެއް އަދި ނިންމާފަ ނުވާކަމަށް، ފަހުން ވަކި ގޮތެއް ނިންމާނެ ކަމަށް ވިދާޅުވެ މިހާރު ނިންމާލާފަ މިވަނީ. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން އާދެ، ހައިކޯޓްގަ މީރޭ ކުޑައިރުކޮޅެއް ކުރިން ކުރިއަށްދިޔަ ޝަރީއަތުގެ މަޖިލިހަކީ ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ރައީސް އުމަރު ނަސީރު ހައްޔަރުކުރުމަށް ކްރިމިނަލް ކޯޓުގެ އަމުރަކަށް ފުލުހުން އެދުމާ ގުޅިގެން ކްރިމިނަލް ކޯޓުން އެފަދަ އަމުރެއް ނެރެ ނުދިނުމުން އެ މައްސަލަ ފުލުހުން ހައިކޯޓްގަ އިސްތިއުނާފްކޮށް އެ މައްސަލާގެ ޝަރީއަތުގެ އަޑުއެހުން މިރޭ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހައިކޯޓްގަ ކުރިއަށް ގެންދިޔައީ. މި މައްސަލާގެ އަޑުއެހުމުގަ ފުލުހުން ހައިކޯޓްގަ ވިދާޅުވެފަވަނީ 23 ޖެނުއަރީ މުޒާހަރާ، އެހާ ހިސާބަށް މިފަދަ އަމުރަކަށް ފުލުހުން އެދެން ޖެހުނީ 23 ޖެނުއަރީ މުޒާހަރާ އެހާ ހިސާބަށް ވިދާޅުވެފަ އިތުރު އެއްޗެއް ވިދާޅު ނުވެ. ދެން އެބޭފުޅުން މި ވިދާޅުވަނީ މި އަޑުއެހުން ކުރިއަށް ގެންދަން އެބޭފުޅުން ބޭނުންފުޅު ވަނީ ސިއްރު އަޑުއެހުމުގެ ގޮތުގަ ކަމަށް. ދެން ހައިކޯޓްގެ ފަނޑިޔާރުން، ތިން ފަނޑިޔާރުން އެކަމާ މަޝްވަރާ ކުރައްވާފަ ސިއްރު އަޑުއެހުމުގެ ގޮތުގަ ޝަރީއަތް ގެންދަން ނިންމަވާ މިހާރު ޝަރީއަތް ފައްޓަވާގެން ކުރިއަށް ގެންގޮސް މިހާރު ނިންމަވާލައްވާފަ ވާއިރު މިރެއަށް ނިންމާލާފަ ވަނީ ފަހުން ގޮތެއް ނިންމާނެ ކަމަށް ވިދާޅުވެ. އަޅުގަނޑުމެން ދައްކަމުން މިދިޔަ ވާހަކަޔަކީ ގާނޫނު އަސާސީގަ ލިބިދީފަ ހުރި މިނިވަންކަން، އެ ހައްގުތައް ރައްޔިތުންނަށް އެބަ ލިބިދޭތޯ އެންމެ ފުރިހަމަޔަށް. އިމާދަކީ މި ގާނޫނު އަސާސީ އެކުލަވާލެވުނު ޚާއްޞަ މަޖިލީހުގަ އިންނެވި ބޭފުޅެއް. އެހެންވީމަ ގާނޫނު އަސާސީގަ ލިޔެފަ ހުރި އެއްޗެއް ވަރަށް ރަނގަޅަށް ފަހުމްވެވަޑައިގަންނަވާނެ. އޭގެ ބޭނުން ވެސް މަގްސަދު ވެސް ކޮންމެ މާއްދާއެއް ވަކިވަކިން މި ހިމަނާލެވިފައި މަގްސަދު ވެސް އެނގިވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ އޭރު މި ގާނޫނު އަސާސީ އެކުލަވާލެވިފަ މި އޮތް ގޮތުން މި ގާނޫނު އަސާސީގެ އެކި މާއްދާތަކަށް ޚާއްޞަކޮށް ދިވެހިންނަށް މި ލިބިދީފަ ހުރި މިނިވަން ކަމުގެ ކަންތައްތައް މީގަ ލިޔެފަ އޮތް ގޮތަށް ބަލާއިރު، މިހާރު ރައްޔިތުން އެއްވާން ފަށާފަ މި ވާ މައިދާން، ޖުމްހޫރީ މައިދާނު އެއްވުމަކީ އެއީ މި ގާނޫނު އަސާސީ މަނާ ކުރާ ކަމެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ، މި އެއްވެސް ޝަރުތެއް ނެތި އިނގޭތޯ މިއޮތީ. އަދި މި އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މި ކިޔާ ކޮޑިފިކޭޝަނެއް ނެތި އިނގޭތޯ، ހުދޫދެއް ނެތި އެއްވެ އުޅުމުގެ މިނިވަންކަން މި ޖަހާފަ މިއޮތީ. ދައުލަތުގެ ހުއްދައެއް ކުރިން ހޯދުމަކާ ނުލާ، ސުލްހަވެރިކަމާއެކު އެއްވެ އުޅުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށް ލިބިގެންވޭ. ދެން ހަމަ މި ގާނޫނު އަސާސީގެ 16 ވަނަ މާއްދާގަ އެބަ ބުނޭ، މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން މި ގާނޫނު އަސާސީގަ ބަޔާން ކުރެވިފަ މިވާ އަސާސީ ހައްގުތައް މި ލިމިޓް ކުރެވިދާނެ ކަމަށް، ނުވަތަ މި އެޔަށް މި ކޮންމެސް ވަރެއްގެ އުނި އިތުރަށް ގެނެވިދާނެ ކަމަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެ ގެންނަން، މިސާލަކަށް އެ ލިމިޓް ކުރާ ކަމަށް ވަނީ ނަމަވެސް ލިމިޓް ކުރެވޭނެ އުސޫލުތައް ވެސް ހަމަ ގާނޫނު އަސާސީގެ 16 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް އެބަ ބުނޭ، މިނިވަން ދިމޮކްރާތީ މުޖްތަމަޢުތަކުގަ އެ ހައްގުތައް ވާހަކައަކީ އެކްސަސައިޒް ކުރާ މިންގަނޑުން ބޭރުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން ވެސް މިދެންނެވި އަސާސީ ހައްގުތައް ވާހަކައަކީ ލިމިޓް ނުކުރެވޭނެ ކަމަށް. އެއްވެސް ސަލާމަތް ސިކުނޑި ހުރި ރައްޔިތަކު އަދި އިންސާނަކު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، ޖުމްހޫރީ މައިދާނުގެ ހަތަރު ފަސް އަންހެނަކު އިނގޭތޯ ހަތިޔާރެއް ނެތި، އެއްވެސް ކަހަލަ ވާހަކައަކީ މި ބިރުވެރިކަމެއް ނެތި، އަމާންކަމާ އެކީގަ ގޮސް އިށީނދެގެން ތިއްބާ، އެބަޔަކު ހައްޔަރު ވާހަކައަކީ ރަހުމް ކުޑަ ގޮތަކަށް ހައްޔަރުކޮށްގެން ގެންދަން ޖެހޭނެ ކަމަކަށް ޑިމޮކްރެޓިކް ތަހުޒީބް ވެއްޓެއްގަ މިއޮތް ދިރިއުޅޭ އެއްވެސް ޤައުމެއްގެ އެއްވެސް ބަޔަކު ގަބޫލެއް ނުކުރާނެ. ފަހަރެއްގަ މި ޒިމްބާބުވޭގަ އެފަދަ ވާހަކައަކީ ކަންކަން ގަބޫލުކޮށްފާނެ. މި އަދި މި އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ނޯތް ކޮރެއާގެ އިނގޭތޯ މި އެކަން ގަބޫލުކޮށްފާނެ. އަދި މި ރާއްޖޭގަ ރައީސް ނަޝީދާ، ރައީސް ނަޝީދު ކުރައްވާ ހުރިހާ ކަމަކަށް މި ތާއީދު ކުރަން ތިބި، މި ރީނދޫ ހުންޖެހިފަ ތިބި ބަޔަކު އެކަން ވާހަކައަކީ ދިފާއުކުރަން ނިކުމެދާނެ. އެހެން ނަމަވެސް، މި ސަލާމަތް ސިކުނޑި ހުރި ތަހުޒީބް މުޖްތަމައެއްގަ ހަމަޔާ އިންސާފާ އުސޫލު ގަބޫލު ކުރާ، ޤާނޫނު އަސާސީގަ ލިޔެފަ ހުރި އެއްޗެއް ގަބޫލު ކުރާ، އެޔަށް ތަބާވާން ބޭނުންވާ ބަޔަކު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، މިރޭ ދިޔާނާ މިސާލަކަށް ހައްޔަރުކޮށްގެން ގެންދިޔުމަކީ އެއީ ކުރެވޭނެ ކަމެއް ކަމަށް. އިނގޭތޯ؟ މިއާއެކީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ. މިހާރަކަށް އައިސް ހުރިހާ ކަމެއް އައިސް މި ނިމޭ ހިސާބަކީ 115 ވަނަ މާއްދާ. އިނގޭތޯ؟ އަދި އޭގެ ކުރިއަށް 106 ވަނަ މާއްދާގެ މި ށަވިޔަނީގަ މި އޮންނަ ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ، އަދި ސަރުކާރުގެ އެންމެ އިސްވެރިޔަކީ، އަދި މި ސިފައިންގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މި ބުނާ މާއްދާ. އިނގޭތޯ؟ މި ތަރުޖަމާ ކޮށްގެން ޤާނޫނު އަސާސީގެ މި އަޅުގަނޑުމެންނަށް ލިބިދީފަ ހުރި އަސާސީ ހައްގުތަކުގެ ބާބުގަ ބަޔާން ކުރެވިފަ މިހުރި އަސާސީ ހައްގުތައް މި ލިމިޓް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާތަން މި މެދުކެނޑުމެއްނެތި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިނގޭތޯ. ޤާނޫނު އަސާސީގެ ވަރަށް ސާފުކޮށް މި އަޅުގަނޑުމެންގެ ޝަރީއަތުގެ ނިޒާމު އިނގޭތޯ، ޝަރީއަތް ކުރަންޖެހޭ އުސޫލުތައް މި ބަޔާންކޮށްފަ އެބައޮތް. ތިބޭފުޅުން އަޑުއައްސަވާނެ އިހަށްދުވަހު މި ކްރިމިނަލް ކޯޓުގެ ގާޒީގެ ވާހަކަ މިބޭފުޅުން ދައްކާއިރު، އެންމެ ބޮޑަށް ފާޑުކިޔާ އެއްކަން މި އަނެއް މި ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސްގެ ޝަރީއަތެއް އިނގޭތޯ، މި އަނެއް ނޫސްވެރިން ނުވައްދާ ކުރި ވާހަކަ. މިރޭ އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ދެންމެ ޝިފޫ ތި ޚަބަރުގަ ތި ވިދާޅުވި ދެއްތޯ މި ކަންތައްތައް ކުރި ގޮތުގެ ވާހަކަ. މިބޭފުޅުން ކުރައްވަން ވީމަ އެ ހުރިހާ ކަމެއް ވެސް އޯކޭ އިނގޭތޯ، ބަރާބަރު، އެއްވެސް މައްސަލައެއް ނެތް. އެކަމަ އެހެން ބަޔަކު ހަމަ އެ އުސޫލުގެ މަތިން އެގޮތަށް ކަންތައްތައް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އަދި އެކަމަކީ މިބޭފުޅުންގެ ލާބަޔާ މަންފާ ނެތްކަމަށް ވަނީ ނުވަތަ މަސްލަހަތު ނެތްކަމެއް ކަމަށް ވަނީ ނަމަ، ނިކަން އަޑުހަރުކޮށްފަ، އަޑުގެ ކޮޅަށް ލެވުނު ހުރިހާ ބާރެއް ލާފަ، އެވެނި ކަމެއް ކޮށްފިޔޭ، މިވެނި ކަމެއް ކޮށްފިޔޭ، ގާނޫނާ ޚިލާފަށް މިވެނި ކަމެއް ކޮށްފިޔޭ ބުނެ އަޑުހަރުކޮށް އެބަ މަސައްކަތް ކުރޭ އިނގޭތޯ. އަޅުގަނޑު މި ނުކްތާގަ ދިވެހި ރައްޔިތުންގެ ސަމާލުކަމަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޤާނޫނު އަސާސީގެ 69 ވަނަ މާއްދާ. މީ ވަރަށް މުހިއްމު މާއްދާއެއް. ހައްގެއް ނުވަތަ މިނިވަންކަމެއް ނިގުޅާ ގަނެވޭ ފަދަ ގޮތަކަށް ޤާނޫނު އަސާސީ މާނަ ނުކުރުން. އަރިމަތީ ސުރުޚީ އިނގޭތޯ. މި ޤާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ އެއްވެސް ހައްގަކަށް ނުވަތަ މިނިވަންކަމަކަށް އުނިކަމެއް ލިބޭ ފަދަ ގޮތަކަށް އިނގޭތޯ، ލިބޭ ފަދަ އަމަލެއް ކުރުމުގެ ނުވަތަ އެފަދަ އަމަލެއްގަ ބައިވެރިވުމުގެ ހައްގު އެއްވެސް މީހަކަށް ނުވަތަ ޖަމާއަތަކަށް ނުވަތަ ދައުލަތަށް ލިބޭނޭ ފަދަ ގޮތަކަށް މި ޤާނޫނު އަސާސީގަ ހިމެނޭ އެއްވެސް މާއްދާއެއް މާނަކޮށް ތަރުޖަމާ ކޮށްގެން ނުވާނެ. އަޅުގަނޑަކަށް ދެން ނޭނގެ މިޔަކަށް ވުރެން ވާހަކައަކީ އާދައިގެ ދިވެހި ބަހުރުވަޔަކުން ރައްޔިތުންނަށް އެނގޭ ފަދަ ބީދަޔަކުން މި ޤާނޫނު އަސާސީގެ މާއްދާއެއް ލިޔާނެ ގޮތެއް އިނގޭތޯ. ވަރަށް ސާފުކޮށް މި ބުނަނީ މި ޤާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ އެއްވެސް ހައްގެއް، އޭގެ މާނަޔަކީ އެއްވެސް ހައްގެއް، އަސާސީ ހައްގު ކަމަށް ވިޔަސް، ދެން ހުރި ހައްގެއް ކަމަށް ވިޔަސް، އެ ހައްގުތައް މިނިމައިޒް ކުރަން، އެ ހައްގުތައް ނިގުޅާގަންނަން، އެ ހައްގުތަކީ ނެތް ހައްގުތަކެއް ކަމަށް ހެދުމަށްޓަކާ ޤާނޫނު އަސާސީ އެއްވެސް ފަރާތަކަށް، އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވިޔަސް، މިނިވަން މުއައްސަސާއެއް ކަމަށް ވިޔަސް، ޝަރުއީ ކޯޓެއް ކަމަށް ވިޔަސް، ރައްޔިތުންގެ މަޖިލީހެއް ކަމަށް ވިޔަސް، އާއްމު ރައްޔިތަކަށް ކަމަށް ވިޔަސް، އެހެން ފަރާތަކަށް ކަމަށް ވިޔަސް، އެއްވެސް ފަރާތަކަށް، އެއްވެސް ފަރާތަކަށް މާނަކުރުމުގެ ހައްގެއް މި ޤާނޫނު އަސާސީއަކުން ދީފައެއް ނެތް. އެކަމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން މިއަދު އަޅުގަނޑު ކަންބޮޑުވާ މައްސަލަޔަކީ، ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މިއަދު